బీజేపీ తెలంగాణ రాష్ట్ర అధ్యక్షులు బండి సంజయ్ కుమార్ మరియు బీజేపీ జిల్లా అధ్యక్షులు పైడిపల్లి సత్యనారాయణరావు సూచనల మేరకు భారతదేశ నూతన రాష్ట్రపతిగా ఎన్నికైన ద్రౌపది ముర్ము భారత 15వ రాష్ట్రపతిగా ప్రమాణ స్వీకారం చేసిన సందర్భంగా జగిత్యాల జిల్లా కోరుట్ల పట్టణంలోని కార్గిల్ చౌరస్తా నుండి చిరుమల్ల ధనుంజయ్ ఇల్లెందుల శ్రీనివాస్ సుదివేని మహేష్ ఆధ్వర్యంలో ఆర్డీఓ కార్యాలయం వరకు పెద్ద ఎత్తున బీజేపీ పార్టీ శ్రేణులు మరియు సామాన్య ప్రజలందరూ కలిసి విజయోత్సవ ర్యాలీ పాదయాత్ర నిర్వహించారు. चालू स्टेटस पे देश की रक्षा कौन करेगा, कौन करेगा, हम करेगा, हम करेगा।